আরে ভাই, কিতা কইতা আমারে বুঝাইয়া কও, আমি তো কুনতা বুঝলাম না। ওকে এভরিওয়ান, আগামী নতুন কোনো ব্লগে আপনাদের সাথে আবার দেখা হবে। টাটা, আল্লাহ হাফেজ। কিতা কইছলাম? কিতা কইছলাম? কইছলাম নি 1 ঘন্টা লাগউক আর 2 ঘন্টা লাগউক, তানরে বালা করি হিকাই দিতা, 17 প্রো ম্যাক্স কিনিয়া দিবা আমারে গিফট। অখান তুমি বুঝাইতে পারছো না, এখন ইশারা ইশারা কইরা, তাইন কেনে কইতে পারা না, ভিডিওর মাঝে মাতরা। আচ্ছা, আঙ্কেল, প্লিজ, একটা 17 pro max gift করবেন, ওইটা বলার কথা আপনাকে বলছি, আপনি বুঝেন নাই? আপনি কি বলছি? আপনি কি, তোমার শুদ্ধ ভাষা নয়, তোমার একবারে ও মাই, কিতার লাগি কছা আমারে লইয়া ই ভিডিও কররায়? আমি তো কুনতা বুঝলাম না, আমি যাইগি। না চাচাজি, হুনউক্কা না চাচাজি। চাচাজি, অউ যে ভিডিও কররাম না নি, অউ ভিডিও থাকি 2টা টেকা রুজি করমু। অউ 2 টেকা দিয়া আমার সংসারটা চলবো, বুঝছইন নি? আমি তো কইছি, আপনারে মাগনা করাইরাম না। আপনারে আমি মাসে 500 টেকা, 500 টেকা আপনার খরচ দিমুনে, হাত খরচ, বুঝছইন নি চাচা? তারপরেও করিয়া দিলাউক্কা। ও চাচা, বেশি কিচ্ছু মাতা লাগতো না, আমি মাতমু। আপনে খালি আমার লগে লগে একটু তাল দিবা, বুঝছইন নি? শুদ্ধ ভাষায় একবার যদি মাতবায় না নি তে তোমার ওকে, ঠিক আছে, তুমি আমার লগে এরকম ভাবে, ওকে, আর শুদ্ধ ভাষায় মাততাম না। আঙ্কেল, প্লিজ, মাত্র 1 ডলারর লাগি 100 ডলার অর না, বুঝইন না আপনে? আর এই 100 ডলার যদি পুরা অই যায়, তাইলে ব্যাংকো টেকাটা আইবো, আইলে মনো করউক্কা আমরাও চলমু, আপনারেও কিছু দিমু। এখন আপনে কিতা কইবা জানইন নি? একটু স্টাইল করি কইবা যে, মনো করো, আমরা এখন সমুদ্র সৈকতে, সমুদ্রর পাড়ে আছি, এখন আমরা 3 মিনিট সাঁতার কাটমু, আর জড়াইয়া ধরিয়া, অলাখান একটু, please, please, uncle. দেখো অবস্থা, তুমি কিতা হি? ভাইও ডাকরা, আঙ্কেলও ডাকরা, চাচাও ডাকরা। ভিডিও বানানির সময় যেছাতা ডাকো, সমস্যা নাই, কিন্তু সম্পর্ক তো ঠিক রাখতায়। ভিডিওর বাইরে তুমি আঙ্কেল, ভাই কিতা লাগি ডাকরায়? আমি তো সম্পর্ক জাগাত রাখছি। মাইতো না। ও চাচাজি, তাইন একবার ঠিক কথা কইছইন। মাত্র 1 ডলার, 1 ডলারর লাগি আটকি রইছে। অউ 1টা ডলার যদি অই যায় না নি, তে মনো করউক্কা আমরা টেকাগুন পাইলিমু। আচ্ছা আঙ্কেল, অউ তাইন যেলান কইছইন না নি, অলান আঞ্জা মারি ধরিয়া একটা ভিডিও করমু, সমুদ্র সৈকতো 3 মিনিট আমরা ভিডিও করমু। ই ভিডিও একটা 3 মিলিয়ন যাইবো, 3 মিলিয়নর উপরে যাইবো। আর অত ভিউ অইলে তো 2-3 ডলার পাইও লাইমু এক্সট্রা, না নি গো? না, না গো মাই, আমি পারতাম না। ই এলাকাত আমার একটা সম্মান আছে, আমার ফুয়া ফুরি চান, যদি আমারে দেখে তে আমারে, ইয়া, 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 ইয়া। আঙ্কেল। ইয়া আল্লাহ, ই কুন সমস্যা তো? ভিডিও একটা করিয়া ছাড়ি দি। ওটা ছাড়লে অই যাইবো। হ্যালো গাইস, আপনারা দেখতে পাররা একজন অবলা পুরুষকে ধর্ষণ করার চেষ্টা করা হচ্ছে এখানে। আমি এরকম পুরুষদের উপর তীব্র নিন্দা জানাই। এদের মতো পুরুষ সমাজে থাকা মানে সমাজ নষ্ট করা। আপনারা সবাই এর বিচার করবেন, আমি এর বিচার চাই। এই বলে ভিডিওটা আমি এখানে সমাপ্ত করছি। কত বড় সাহস, আমার বাপরে লইয়া ভিডিও বানায়। কই? আসসালামু আলাইকুম গাইস। গাইস গো, ও গাইস, তুমরা আমার লগে থাকিও, আমি যে ভিডিও বানাইরাম, দেখো, দেবা দেখলায় নি, জঙ্গলর মাঝে আমি হারি গেছি গো গাইস। ও গাইস। সাহস, আমার বাপরে লইয়া ভিডিও ও বাবা, বাবা, আমি ভিডিও বানাইছি না তুমার বাবারে দিয়া রে ভাই রে। এলো, তুই নু কিতা? হেই, তুই নু কিতা? উবারে ভাই রে, আমি টাকা তুমা কাটিলাই। দর্শক, আপনারা মনো কুন্তা লইবা না, আবার দেখা অইবো কুনু দ্বন্দ্ব, বুঝছইন নি? ও ভাই রে, ভাই রে, ভাই। আমি তোর বাবারে মারছি না, তুই কিতা আমারে মারার লাগি আইছস নি? ইস, ও পাগলর পাগল রে, তুমরা আমার মাথা নষ্ট করিলিরা বে। কাবিনি, কাবিনি, তুমার তো বাপ কেনে গো, তাই না? আমি পাগল না, তুই পাগল, তোর বাপ পাগল। ইস! তোর চোদ্দ গুষ্টি পাগল, কাবিনি, কাবিনি। পাগলর পাগল রে। আমি প্রতিদ্বন্দ্বী। তুমরা আসছো আমার মাথা নষ্ট করিয়া। আমি প্রতিদ্বন্দ্বী, এটা দিন বুঝত না, না, আমার আইডির নাম কিতা জানো নি? প্রতিদ্বন্দ্বী লাইলা। চল। ও আল্লাহ, আমি আইছলাম কুন কামে বা আল্লাহ? আইয়া আমারে ই পাগলর লগে দেখা করাইলা কেনে? আল্লাহ মাবুদ, এটা দিন বুঝত না কেনে? আমি নু কইলাম তোর বাপরে আমি মারছি না রে ভাই রে। এক কাম কর, তুই আমার আইডি জানি, আইডির মাঝে হামাইয়া গিয়া দেখ, আমার আইডির নাম কিতা জানো নি? পিস লালা। ও পাগলর পাগল রে, আমি তো তোরে কুন্তা কইছি না বে। আমি কইছি অউ যে আমরার গাঁওত এগু আছে নি বেটিয়ারা, তার বেটিরে লইয়া, আমার বাপরে লইয়া যখন যা মন চায় উল্টা পাল্টা ভিডিও বানায়, আমি তারে তুকাইরাম। তারে যুদি পাই না নি, আজকে কিবা কিয়ামত ঘটাইলিমু। ও টুনা মাই গো, কিয়ামত না তোর যেটা পাগল গে, আমার কুনু সমস্যা না, আমার পাগল কইছো কেনে? তুই পাগল, তোর চোদ্দ গুষ্টি পাগল। আমার আইডির নাম অইলো ফিট লাইলা। আর তুই যুদি আর একটা কথা আমার লগে বাড়াইবি না নি, আমি অকল গিয়া বাট লাগি দিমু গাটর মাঝে। এই, এই, তুই বাড়িত যা, তোর বাপ তুকার তোরে। দেখো, তোর আব্বা নু বে এক সপ্তাহ মেডিকেল থাকিয়া আইলা, বাপর খোঁজ খবর না লইয়া তুই অনো আইয়া ভিডিও বানাই, যা বাড়ি যা। কিতা কইলে যাইতাম গিয়া? আমি যাইতাম না তো, ইনো এখান টের দেখিয়া যাইবো, কামিতে কামিতে নৌবা। গাইস, ও গাইস, তোমরা তো দেখরায়, ওই যে কামিতে কামিতে দেখরায় নি, গোদান দাঁড়াতে, আমারে মারা খাইছে, তার দুঃখে কি আমি ওখানে এই, এই। তোমরা তাকি তাকিও, কামিতে এই, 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 তুই সহজ সরল মানুষ। ওগু বন্ধ কর, বন্ধ কর। বন্ধ তো হইতো না। মাইনষে মনে করবো আমি তোর লগে আছো। বন্ধ তো হইতো না, কামিতে কামিতে। তুই পাগল হলো। পাগল করে, যা, তুই যা। পাগল তো বাপ, পাগল তো ছোট্ট কুচি পাগল। তোমরা কামিতে কামিতে, গাই গো, গাই। কত কষ্ট করে 2 টাকার আনছি, ও 2 টাকার পিন্দে ভিডিও বানাইতাম পারলাম না, 3 দিন হইলো না, আরেকটা জুতা লওয়া লাগবে। আজকে যে ভিডিও ছাড়ছি, মিলিয়ন ক্রস করবো, দেখো তুমি। অত কষ্ট করি, অত মেহনত করি ভিডিও দেই, কিন্তু ভিডিওর ভিউ হয় না। ইটা কত বড় বেইমান। এই ফেসবুকের লাগি আমরা এত মেহনত করি, ফেসবুকে আমরার লগে বেইমানি করে। তুমি হাছা কথা কইছো। জানো নি, মাত্র 1 ডলারর লাগি 100 ডলার দেন না। ওই গো। কত বড় প্রতারক। হ্যাঁ? অত বড় সাহস। হেই, হেই, বেটিরা, বেটিরা, তুমি থামো। তোমরার অত বড় সাহস বে, এই, তোমরা জামাই বউ দুগে মিলিয়া আমার বাপরে লইয়া ভিডিও বানাও। এই বেটিরা, বেটিরা। দেখো অবস্থা। ই, হু, হু করি করি শেষ হই যায়। ইগুন থাকতে পারে না নি। এই, এই, কিতা মাত মাতস? জামাই বউ দুইটা মিলিয়া কাপল ভিডিও বানাও, বানাইতে বালা কথা। কিতা? আমার বাপরে লইয়া ভিডিও বানাও বলে। তোর বাপরে লইয়া বানাইছি, তোরে কিগিয়ে কইছে? আর তোর বাপরে করো কেনে আমরার লগে video? Excuse me bro, ইখানো আমরারে দোষারোপ কররায় কেনে? তোমার আব্বা আমরার লগে যাচিয়া ভিডিও করতা আইছইন, তাইন আমরার গেছে 500 টেকা খুজছইন, কইছি আমরার ভিডিও যদি ভিউ অয়, যদি বেশি ডলার দেয়, তাইলে দিমু 500 টেকা। 1 মাস ওয়েট করতে অইবো, অখান কইছি। ওই, আমার জামাই ঠিক কথা কইছইন। তোমার বাপে আমরার লগে যাচিয়া ভিডিও করছইন, কইছইন 500 টেকা তানরে দিতাম মাস শেষে। আমরা কইছি দিমু, আমরা টেকা দিয়া কাম করাইছি, মাগনা তো করাইছি না। চুপ! মাততে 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 লাম্বা মাতিলিছত। তোর এট্টিকর গুষ্টি কিলা? তোরার অত বড় সাহস জামাই বউ দুইটার। অত বড় সাহস, তুই আমার বাপরে লইয়া ভিডিও বানাইতে গেলে। এই, এই, দেশো কিতার বেটাইন নাই নি বে? সাউন্ড নামাইয়া, সাউন্ড নামাইয়া, লেডিস। এই, এই, কিতা মাত মাতো, সাউন্ড নামাইয়া। বাদ বেটার বাদ বেটি। আর তোরে আমি বেটা কই কেনে? তুই তো বাদ বেটি বে। ইয়াল্লা, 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 দেখছো নি? কত বড় বদমাশ বেটা, আমারে কিতা কয়, তুমি মাতো না। ওয়াল্লা, আমি কারে লইয়া পড়ছি? কই আমারে লইয়া বেটায় দরবার করতো। ইখানো আমার উপরে চাপাইয়া দিলার হকলতা। আমি বলি এ বেটা নি, এত হতা, তোর তো বেটা যদি অইতো বে, তে তো আমার লগে লাঠি লইয়া কুস্তি করলো নে, এত হতা। এই, মুখ সামলাইয়া, এই ফ্যান রাখো। ও মাই গড, ও মাই গড। আমার জামাইরে আর একবার যদি ছোট করিয়া কইবায় কথা, তে কিন্তু জিভটা টানি ছিড়ি ছিড়া, ছিড়া, দেখি, তোর লাখান বেটি কিলা ছিড়তে পারে, ছিড়তে পারে কিলা, হ্যাঁ? লাইভো যাও, লাইভো। তোমারে যে আমি কিতা করতাম, হে আমারে মারতো, আর ওকে ভিডিও করে তুমি দুনিয়ার মাইনষরে দেখাইতা। এই, এই, লাইভো যা, লাইভো যা। আইজকা এরুকা মালে রেকর্ড করবা, রেকর্ড করবা, লাইভো যা, লাইভো যা। বেটি পিটাইমু, বেটি পিটাইমু। এই হুন, গার মাঝে নানি, ফুত্তা রাখি দেবো। এ, আমি ডরাইছি, ডরাইছি তোমারে, ইয়াল্লা গো, আমারে গাল দিবে, গাল, গাল, গাল। Excuse me baby, ই নষ্ট ফুয়ার লগে মাইর করার দরকার নাই, তার বাপর গেছে পাইলে আমরা বিচার দিমু। আইও, আইও। ইতা জানো নি কিতা, আমরা কিন্তু কত নষ্ট নায় তার লাখান, আমরা মাইর দইর ইতা পছন্দ করি না, রাইট? না, তোরা নষ্ট না, তোরা তো অইলে টিকটকার। এই, তোমরা দুগুর কারণে দেশে বিদেশে আমার বাপর মান সম্মান নাই। আমার ভাই বইনে ফোন করিয়া কয়, "তুই জীবিত থাকতে আমার বাপরে লইয়া টিকটক বানায়।" আবার লাম্বা লাম্বা মাতে বেটিয়ারার ঘরর বেটিয়ারা, লাম্বা মাতস। হুন রে বেটা, আর একবার যদি আমার জামাইরে ছোট করি কথা কইবে, তে তোর এমন এক ভিডিও আমি এআই দিয়া ভাইরাল করমু নানি, সারা দুনিয়ার মাইনষর কাছে মুখ দেখাইতে পারতে নায়। এই, তুই কিতা করতে করিলাইস? তবে এখান কথা, তোরা দুইগুরে কইরাম। এই বেটিয়ারা বেটিয়া, তুই হুন, যদি 24 ঘন্টা, 24 ঘন্টার ভিতরে যদি এই ভিডিও ডিলিট না করস, তে কিন্তু আমি তোরার বাড়ি ঘরো আইয়া এমন অবস্থা করমু, সময় কিন্তু 24 ঘন্টা, মনে রাখিস। জানোস তোমার মাথা গরম, মনে রাখিস। কিতা করলো? হুনো বেবি, একটা কথা আছে না নি, যে খারাপ মানষর লগে আগুইয়া লাগতে নাই, খারাপ মানষর সম্পূর্ণ কার্যকলাপ খারাপ। অতার লাগি কইরাম, হে তার পথে যায় না, আমরা আমরার পথে থাকি, ঠিক আছে? কথাটা তো তুমি খারাপ কইছো না, কিন্তু তোমারেও যে কিতা কইতাম, তোমার উপর নিচটা দেখো চাইন। আমার ব্যাগ এগু তোমার কান্দো কিতার লাগি ঝুলাইছো? আমার ফ্যান আতো লাগাইয়া বই রইছো, আমার থাকিও দেখতে তোমারে খারাপ লাগে। কেনে? ইলা চলো কেনে তুমি? তুমি বেটাগু বেটাগুর লাখান চলতায়। হাফ লেডিসর লাখান চলো, বাদে মাইনষে আমারেও কয়। তুমি কিতা আমি তো জানি, মাইনষে তো আর জানে না। কথাবার্তা এমন বাটে কইবায়, মাইনষে বাদে তোমারে ছিড়াই উড়াইয়া যায়, হুনতে আমার খারাপ লাগে। বুঝো না কেনে? আমি তো সর্বোচ্চ স্মার্ট অইয়া চলার ট্রাই কররাম, কিন্তু মানষে তো ইটা পছন্দ করে না, কারণ মানষর চউখ নষ্ট, বালা জিনিস তারা মানে গ্রহণ করে না, সব বাদ জিনিস গ্রহণ করে। কারণ আমি তো জানি, তুমিও জানো আমি কিতা তুমার গেছে, বেবি। অয়, অয়, একবারে ঠিক কথা কইরায় তুমি। মানষে একবারে বুঝতে পারে যে আমি আমার লগে আমার জামাই না, আমার বান্ধবী লইয়া চক্কর দিরাম। আটো! রে ভাই, আমি একটা পান খাই আর রে ভাই, আম্মার চুরি করিয়া। আচ্ছা হুন, সাজি আইলে নাই নি, আমি পাও ধরমান জামারিয়া। আর তুই ভিডিও করি লিবি, বুঝছস নি? ওই রে ভাই রে, বর্তমানে বেটা বাইরা। ওই রে। ইয়া, ইখান তো আমার মাথাত নাই, হেলু। তুমি তো ইখান বুলা কথা নায়। তুমি তো সব সময় জ্ঞান থাকা লাগবো, না নি? আইয়া। আচ্ছা। ও, সাজি, সাজি। এই, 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 এই। ভিডিও কর, ভিডিও কর। এই, এই, কি? আরে তুমি দাঁড়াও, দাঁড়াও, তুমি লড়িও না, একটু লড়িও না। দর্শক, আপনারা সবে দেখলা তো, বর্তমানে অইলা আমরা সাজি অইলা ভাইরাল, বর্তমানে তাইন। এখন তাইন কুনটা কইবা, তাইলে তুমি কুনটা কও? ধুর, কিতা কইতাম আমি? এই, উঠ। এমনেউ আমারে এগে ভিডিও কইরে আর ইয়ে আমার অখন দেশে গেছে মুখ দেখাইতাম পারলাম না, আমি বাইরে ঘরো থাকতাম পারলাম না। কইতে নাইছেন আমি কিছু কইতাম। এই, তুমরারে কিগে আনছে কেনে? কিগে আনছে ভাই? দাদা গো, দাদা, তুমারে কত ভালোবাসি, তুমি ইলা কুনাইলে চলতো না, তুমারে নানি লইয়া ভিডিও করে ভাইরাল অইমু, ইগু বাদ, আমি তো বাদ না, কও। ছি, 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 তা কিতা আরম্ভ করলা, কও চাই বা অখন? অখন তো আমার, আমি তো কি অখন বাঁচতাও পারতাম না, রাস্তাঘাটে আটতাম পারি না, আমি মুখ লুকাইয়া আটি, আর তুই বুঝি অখন আমারে চাচা কি গো, চাচা জি গো, চাচা, তুমি বলে যাচ্ছ না তো। এখন যদি আমার কথা না হুনিয়া তুমি ভিডিও করিয়া দেও না, তে দেখবা নে, আমি তুমার লাগি মরি গেছি, ভিডিও বাদে কইয়া মরমু, কাবিনে কাবিনে তুমি ফাঁদবায়। এই, ইটা কিতা কইবে? ও চাচি, ইগু তো মেন্টাল বা, ইগুর কথা ধরিয়া লাভ নাই, হি? কিতা কইলে আমি ফাদল? আচ্ছা, ঠিক আছে, তুই এখন কিতা জানো? তুই আস্তে একটা হাফ প্যান্ট, তুই হাফ প্যান্ট, তোর হাবি কুত্তি মারতে কাবিন্নি, কাবিন্নি। তুই আর একটা মাত মারবে না, তুই যদি আর একটা মাত মারবে, তোরা কাম্বাইয়া লুলিমু কোন কাবিন্নি, কাবিন্নি। দাদা গো, তুমি তো এখন বর্তমানে ভাইরাল, তুমি একটা কাম করো, তুমি নানি একটা কথা কইবা, প্লিজ লালার ভিডিওটা সাপোর্ট করো। এই, এই, বন্ধ করলে নি, বন্ধ করলে নি। পেটটা সিংলা লইয়া সিধা এমন বাড়ি দিমু নানি, জিন্দিগির লাগি ইতা ছাড়ি দিবে। চিন্তা করো, তাই আমারে ধরছে বেইরারি। ও বেটা, এরে, আমি ও ফুরির বাপের গেছে যাইমু, গিয়া কইমু আমি। ওলা, ওলা, আমারে রাস্তাত ধইরা, তুমার ফুরিরে কিতা? কুনু এম্বা অইতো না, গিয়া বিটা বিটা কুনু এম্বা অইতো না, কাবিন্নি, কাবিন্নি, টাটা দি। ইয়া গফুরের রহিম, ইজ্জত বাঁচানি অখন মুশকিল অই গেছে। দূর যা, দূর যা। দূর যা, দূর যা, কাবিন্নি, কাবিন্নি, টাটা দি। তুমি যেটা লাগাইছো বা, ইটা তো মুরব্বি মানষর কাম না বা। তুমার কারণে দেশ বিদেশে মুখ দেখাইতাম পারাম না। আফাতারা উল্টা পাল্টা মাত মাতরা। আরে, খালি বারবার কস আমার লাগি মুখ দেখাইতে পারে না, চলতে পারে না। আমার ইনো দুষ কিতা কও চাই? আমি রাস্তা বাইদি যাইরাম, ও ফুয়ায় আর ফুইরে ধইরা আমারে জুরে ফটো তুলি ফালাইছে। ইখানো আমার দুষ আছে নি? ও যে কইরা তুমার কুনু দুষ নাই, তারা যখন তুমারে ভিডিও করলো, তখন তুমি হরিয়াই যায় না কেনে? তুমার কারণে আফায় বিদেশ থাকি ফোন দিয়া আমারে কইরা, "তুই দেশো কিতা করস বে? দেশো কিতা করস? কুনু খবর রাখস নি? ভিডিও যে ভাইরাল অইছে।" হায় রে, ভাইরাল কিতা তো আমি বুঝিও না। আমি অই যাইতাম কিলা? আমারে যে বাটে ধরছে ফুয়াউকে, আমি মুয়া ফালাইবার সময় পাইছি না। আর আমি অই যাইতাম। আব্বা রে বা, তুমারে আমি বুঝাইতাম পারতাম না রে বা, তুমি মুরব্বি মানুষ। ও যে দেশা দেশা তা কইলো, তুমি কি হামাই গেলা, গেলা, বেলা চান্দি ক্যামেরার সামনে। ও যে হামাইয়া কত বড় একটা সর্বনাশ করছো তুমি জানো? হায় রে হায়, আমি ইখান বুঝিনি বেটা, আমি ইতা কুনুদিন করছি নি না যে করছি। আমারে ও ফুইরে আর ফুয়ায় কইলো, "চাচি, তুমার কিচ্ছু করা লাগতো নায়, তুমি আমরার লগে একবার তা খাড়াই থাকবায়।" ও আমি খাড়াইছি, আমি জানি নি ভাইরাল আমি অইযিমু, ভাইরাল অইতো তো তারা অইতো, ইনো আমার দুষ কিতা? ও আব্বা, তারা ভাইরাল অউক না যেছে অউক, ইতা তো আমরার দেখার বিষয় না বা। দেখার বিষয়টা অইলো, তুমি কিতা ভাইরাল অইয়া কিতা চলা লাগবো নি বা? ও বা, আমরা যেটা দিছে আল্লাহ তাআলায়, আমরা খাইয়া সারা জীবন যাইতাম পারমু। ও যে তুমারে কইছে, তুমি সিধা সাদা মতো মানুষ, গিয়া হামাই গেছো তারার ভিডিওর ভিতরে, হামাইয়া যে তুমি ভাইরাল অইছো, তুমি তো কুনতা বুঝায় না রে বাবা। কিন্তু শরম তো যার আমরার, ইজ্জত তো যার আমরার। তুমারে আমি কিলা বুঝাইতাম যে দেশবাসী দেখিয়া বিভিন্ন মাইনষে আমারে ফোন দি কর, ও নু তোর আব্বা। বুঝছি রে পুত, ভুলটা আমারও অইছে। আমি সরল মনে তারা আমারে কইছে, ও ফুয়ায় আর ও বেটিয়ে, আমি রাজি অইগেছি, আমি জানি নি যে ইলা অইযিবো করি। তুমি বেজার অইও না রে পুত, আমি একটা বিহিত করলাম। আমার ফুরিরও আর হউ দুইও ফুরিরে ফুয়ারে বুঝাইয়া কইছি আমি, আমি জানি না গো মাই, সরল মনে গিয়া আমি উঠিয়া অখন ঠেকি গেছি। আমি জানতাম যদি কিতা আমি ও বুড়া কালো, ও গিয়া আর অনো গিয়া আর সেলিব্রিটি অইলাম না নি, কও চাই। ও আব্বা, তারা কন্টেন্ট বানাইতো, সমাজো ভাইরাল অইতো, ইটা তো খারাপ কিচ্ছু না বা দুষরও কিচ্ছু না। তারা যদি সমাজর উপকার অইতো, এমন জিনিস তুলিয়া ধরতো, তে তো সমস্যা আছলো না। তারা তো দুইটা টেকার আশায়, বুঝছো নি, সমাজো অপসংস্কৃতি তুলিয়া ধরে। আহা, ইটা তো আমি বুঝছিলাম না রে বা, বারবারও তো কইরাম, ইয়া আল্লাহ। যুদি জানতাম আমি, তা অইলে কিতা আমারে অনো রাখতো পারলো নি অউ বেটি আর অউ ফুয়ায়? তাই রে পুত, অখন যাইগি ঘরো। দেখরায় নি, আমারে নিয়া আমি আর আপনার দোকানে দাঁড়াই। ইতা দিনই বুঝলাম না। বালাল তো আইন না কেনে? আইবা নে, আইবা নে। ও দেখ, রেডি করিছি। তুই খালি নায় নি, গলাত লাগাইয়া, আর ওলা ওলা গলাত লাগাইয়া নায় নি, তুই জো করবে। আর চাচা আইলে নায় নি, ভিডিও করবো আমরা, এক ভিডিও ভাইরাল। দাম্পাত ফাইমর বুদ্ধি আছে, তোর ব্রেইন আর সিটি কর্পোরেশনর ব্রেইন একবারে সমান। আমি বুঝতাম না নি। আচ্ছা, ঠিক আছে। আগে দেখছি। কইতে বেটা আয় না কেনে? বেটা আইলে আমি তোরে কইমু, তখন গিয়া তুই গলাত লাগাইয়া ঝুলবে, বুঝছস নি? আন্তা যখন ঝুলিস না। আচ্ছা, ঠিক আছে, সমস্যা নাই, বেটা আইলে ঝুলমু। তবে রে ফুয়া, একটা কথা, আমার ভিডিওটা সুন্দর করি করবা, আর নাইলে তুমার খবর আছে ফাইম, আমি ভাইরাল অইতাম, ভাইরাল। হ্যালো, তুই যদি ফাঁস লাগিয়া মরি যাস, তাইলে তুই ভাইরাল অইয়া তুই দেখতে না, তুই ভাইরাল অইয়া কিতা করতে? পুরো কাফিনি কাফিনি, তোর মাথার ব্রেইন বলতে কুনটাও নাই। তুই দেখলাম বালা বুদ্ধি দেস, অখন দেখা যায় একবারই বুদ্ধি কুনু দাঁত নাই তোমার। আমি একটা দিন চিন্তা করি পাই না, ও কাফিনি কাফিনি, কুনুদিন হুনছো নি মানুষ ফাঁস লাগি মরতে? মরতাম না। তোর দেখ কাম তুই অখান করবে। বাদাল চাচা যখন আইবা নানি, আবার লগে লগে নানি দেখবে, ও মনে কর মোবাইল নানি, তাস করি তান মুখো যাইবে, মানে তাস করি তুই আমার মুখো আইবে, মানে তাস করি দুই, মানে আমরা দুইজনরে দেখাইবে, বুঝছো? বুঝছি। ভাইরাল অইতাম। উবা অইতে আমি যাইরাম তুমার কান্দাত, তুমি ডিস্টার্ব দেও কেনে, ভাইরাল অইতাম। এই এলু হুন, ইলা ফাঁস লাগলে অইতো না। রশি আর তোর গলায় সমান সমান অইছে, তুই যে ছাট্টি আইবে, ইগু তো ছাট্টি আইতে পারতে নায়। আমি তোর ওলা আঞ্জামারি ওলা উপরে দি তুলিয়া ধরমু, আর তুই কিতা করবে, গলাত লাগাইবে, বাদে তুই যেমনে কইবে, "ওকে, আমি ছাড়ি দিমু", তখন তুই ছাট্টি আইবে নায় নি, আর চাচা আইবা। আইয়া আল্লাহ, আমরা ভিডিও করমু ভাইরাল। ইয়া মাবুদ রে ভাই রে ভাই রে ভাই, তোর মাথাত অত বুদ্ধি কান্তা আমার জানা নাই, বালা বুদ্ধি দিছস, কুনু সমস্যা নাই। তুই যেলা কইবে, আমি ওলা করমু। এই, আমরা তো সবটা রেডি নায় নি। হ্যাঁ। ভাইরাল সাজিয়া আইতা আর আমরা কাম করতাম, এই। কিতা বে? এই, কিতা অইছে? আইন না কেনে ভাইরাল চাচা, আমি তো বুঝলাম না, কত সময় অত কষ্ট করি ফেলে জানাইলাম রে ভাই রে, ভাইরাল অইতাম খুব ভালা লাগে। হুনো, হুনো। ওর মাঝে গান লাগাই রাখছো কিতা লাগি? মিউজিক লাগাইছি, বেবি, মিউজিক খুব সুন্দর। আমি ভয়েস দিয়া ভিডিও বানাইছি, তুমি কিতা লাগি মিউজিক দিতায়? সমস্যা, আমি মাতছি কিতা লাগি? সমস্যা না, এডিট করি বেবি আবার মানে ভয়েস লাগাই দিমু। সেই মানুষটারে লইয়া আমার মরণ অইছে। Baby, try to understand. তুমি বুঝো না কেনে? আমি যে গানটা লাগাইছি, এগুলো ট্রেন্ডিং গান। আর ই গানর যদি মনে করো ভয়েসর কুনু দরকারও নাই, জাস্ট খালি ওই যে পিকচারগুলা, মানে তোমার ভিডিওগুলা আর ওই যে মনে করো মানে ট্রেন্ডিং গানটা দেখবায় নে কিলা দর্শকে খায়। তুমি কেনে বুঝো না, ও দেখো না কেনে? তো ট্রেন্ডিংর ট্রেন্ডিং গান। তুই জানোস না, দর্শকে আমার ভয়েসর কথা, আমার কথা বেশি বালা পায়। আর আমার ভয়েস দিয়া ভিডিও বানাইলে ই ভিডিও ভিউ অয়, গান দিয়া ভিডিও বানাইলে কয়টা ভিডিও ভাইরাল অয় এখন পর্যন্ত? আল্লাহ, ইস, বেবি, তুমি ভিডিওগুলার কমেন্ট তো দেখো না, কমেন্ট তো জানো না কিতা কয় তোমারে, আমার যে খারাপ লাগে, কয় তোমারে, তুমি বুঝিন খেস খেস করো, তোমার ভয়েস বুঝিন কিতা খাওয়ার লাখান, আর ওইটা যে বাজে বাজে কমেন্ট, বেবি, বিশ্বাস করো, আমার যে খারাপ লাগে। ওটার লাগি কিতা করছি জানো নি? আমি মনে করো তোমার ভয়েস দিছি না, ট্রেন্ডিং গান দিছি, বেবি। আল্লাহ, ইস। সোনা মাই গো, আমার দরদর ভান্ডার, আমি যে কেনে তোরে বিয়া করছিলাম, আমার কোন শনিয়ে ধরছিল, আমার যদি নানি কোনো কুল বেবি। চুপ! একবার চুপ! আমার যদি কোনো উপায় থাকতো না নি, তো তোর মতো বেটারে আমি জীবনে বিয়া করলাম না অনে। কিতার লাগি আমি তোর টাইন বিয়া বইলাম? Don't touch, don't touch! Baby, this is too much, baby. কারণ তুমি আমারে ইলাখান অপমান করতে পারো না। কারণ তুমি ক্যামেরার সামনে থাকো, বেবি, আর আমি পিছে থাকি। তোমার A to Z কাজ আমি করি। এডিট থাকি ধরিয়া, ভিডিও ধরিয়া, আমি কুনু কাজো আমার কুনু কমতি আছে কও? আর তুমি আমারে, this is too much, baby. যেগু করাত যাস, ওগুর মাঝে একটা না একটা বেড়া থাকে। ওগু বেবি, বেবি, এই কোন ধরনের ব্যবহার আমার সাথে? আমি কার লগে মাতলাম? Please look at me, baby, please রাগ করো না। লাগের আমার বান্ধবীর লগে মাইর করাম, জামাইর লগে যে মাইর করাম, একটা জামাই, জামাই ফিল যে আমার এই ফিলও পার না। বেবি, ফিল আমি কিভাবে দেবো? প্লিজ, একটু স্টপ, বেবি। ও মাই গো, আমি নু বারবার কইরাম রে পুত, আমার এক ভুল অইগেছে, আমি বুঝছিলাম না বেটি, ইলা যে অইবো। ও বেটি, তুমি কুনু চিন্তা করিও না রে পুত, আমি অউ ফুরিরে আর ফুয়ারে ধইরা, যেলা পারি টেকা যুদি 2 লাখও লাগে, আমি খরচ কইরা আমি নেট তনে ইগুন ডিলেট দেওয়াইরাম। ইতার লাগি আর চিন্তা করিও না, আমার ভুল অইগেছে রে পুত, আমি বুঝছি না তো। আমারে দেও, আমারে দেও। এ আফা, এ আফা, তুই কারে কিতা বুঝাস বে? আব্বারে তুই বুঝাইয়া পারবে নি? বেটা তো হুরুতার থাকি আরো বাদ বে। কিতা কইতাম গো বইন? আমি কইছি আমি গিয়া ধরি, গোগাত ধরি, গোগাত ধরি কিলা ভিডিও ডিলিট করা লাগে না। তুই মাতিস না, আমি কেনে একটু চিল্লাইতাম, আমার লগে চিল্লাইরাম। অয়, অয়। কুনতা বুঝলাম না রে কামাল, তুই আমার আতো তনি মোবাইল নিলেগি, আমি ফুরির লগে মাততাও পারলাম না। আমি এক ভুল না অয় করিলিছি, তুমরা তো ভুল সংশোধন করতে দিরায় না, তুমরা তো আরো মাতামাতি কইরা আমারে আরো বাদ বানাইরায় গাঁও গেছে। আমি গাঁও গেছে অত বাদ আছলাম না, আমি যে বারবারও কইরাম আমি জানি না, ই সম্বন্ধে আমার কুনু আইডিয়াও নাই, তবু তো তুই বুঝতে রাজি নায়। আচ্ছা আফা, আমি তুমার লগে বিষয়টা বুঝছি, আমি মাততাম, পরে মাততাম, রাখো। আব্বা, অউ যে মুখ দিয়া লাম্বা লাম্বা মাত মাতো, আর কিতা করবায়? কিতা করবায়? হারা দেশো ভাইরাল অইগেছে। অখন তুমি কিলা সমাধান করবায়? বাপ রে বাপ, কইরা টেকা 2 লাখ লাগলে খরচ করিবায়, গিয়া তুমি ভিডিও ডিলিট করবায়, পারছো নি ডিলিট করাইতে? অইছে, অইছে, আর গরম দেখিস না। আমি তো কইছি যেলা পারি ইগু সমাধান করমুনে, তুই কস বুলে কিলা করবায়, কিলা করবায়। ও চাচা, হ্যাঁ? হেলু নায় নি, ঝুলিয়া রইছে, হেলু শেষ। হ্যাঁ? কিতা কস বে ঝুলিয়া রইছে, কিতা ঝুলছে? ও চাচা, তাই নায় নি কইছে ভাইরাল অইতা, আপনারে দিয়া, বুঝছইন নি? তাই কিতা করছে, গাছর রশি লাগাইয়া নায় নি, ফাঁস লাগছে, ফাঁস লাগিয়া আর অত অত করিয়া করিয়া নায় নি, ঠান্ডা অইগেছে, অখন আর মাতে না, লড়ে না, বুঝছইন নি? অখন আমি আইছি আপনারে নেওয়াত, আপনে গিয়া তাইরে দেখবা আর আমি ভিডিও করমু, করিয়া ভাইরাল অইযিমু, আমরা ভাইরাল অইযিমু। হ্যাঁ? ও আব্বা, হ্যাঁ? ইগি কিতা কয় বা? এই বেটা, আমি তো কুনতা বিশ্বাস করতাম পারলাম না, ইগি কিতা কয়, আবার কয় ইগু ঠান্ডা অইগেছে, আবার হে আছেও, আমি তো ই কথা আমি কুনতা তারা দিশা পাইলাম না। ও আব্বা, হে তো বা বেমারি, হে মাতেও অলা। আমার গেছে কিলা সুন্দর সুন্দর লাগে, ও আব্বা। হ্যাঁ? এক কাম করি, এই কুনানো রে, কুনানো, কুনানো। আহা, চাচাজি, কিতা কইতাম আপনারে? তাই অউ যে লাম্বা গাছ আছে না রাস্তার লগে, অগুর মাঝে ফাঁস লাগছে। বিশ্বাস অয় না নি? আউক্কা আমার লগে। ও বেটা কামাল, ই কিতা কইবে? পাগলর কথা হাছাও অইযিতো পারে। আয় রে বা, গিয়া দেখি আই। ও আব্বা, এক কাম করো রে বা, তুমি যাও, আমার কাজ আছে, চলো। দূর বেটা ভাই, আয়। এ কিতা মিছা মাতের নি? আচ্ছা, পাগলে কুনুদিন মিছা মাতে না। তার আব্বা আম্মারে কইছো তানি? গেছলাম তারার বাড়ি, গিয়া দেখি তো তালা মারা। ইয়া আল্লাহ, আয় বে, আয়, জলদি আয়। আচ্ছা, আয়, আপনার লগে। ইয়া আল্লাহ। এভরিওয়ান, আজকে এমন একটা দৃশ্য আপনারারে দেখাইমু, আপনারা দেখলে অবাক অইযিবা। আপনারা মনে করতে পারেন আমি একজন অহংকারী কন্টেন্ট ক্রিয়েটর, কিন্তু না, আজকে ছোট একজন কন্টেন্ট ক্রিয়েটর মারা গেছে। আমার ভিতরে কোনো অহংকার নাই, আমার জামাই আমার বেচারি, বেচারি আজকে একটা কন্টেন্ট বানানিত গিয়া নিজে নিজে মারা গেছে। হায় হায় রে, কিতা অইগেল আপনারা দেখউক্কা। এ রে, হুনো না, কও না যে একটা আড়ুয়া ফুড়ি, সহজ সরল ফুড়ি, মানে ওই যে মানে কন্টেন্ট বানানিত আইয়া আর কি যে মারা গেছে যে, অখন ওই, ওই, ওই। আমরার গ্রামর খুব সহজ সরল একটা ফুড়ি, খুব ভালা ফুড়ি আছলো, ভদ্র, সভ্য। কন্টেন্ট বানাইতো, ছোট ছোট কন্টেন্ট বানাইয়া আপনারারে হাসাইতো। আজকে অউ ফুড়িটা একটা কন্টেন্ট বানানিত গিয়া নিরপরাধে আজকে দুনিয়া ছাড়া। আমরা ই বিষয়টা দেখিয়া হতভাগ্য, আমরা হতভাগ্য। আমরা কিতা করতাম, আপনারা কউক্কা। ও হেলু। এই, এই, বন্ধ করো, বন্ধ করো। তোমরা তো, এই, ভাই, মোবাইল দে। ইটা কইয়া যাইতে, ও ভাই, মোবাইল দে, ও ভাই, মোবাইল দে। দেখরায়নি, একজন মানুষ মারা যার, আর তারা কিতা লাগাইছে, চিন্তা করো না। এটা কি করছেন আঙ্কেল আপনি? আমার এই জীবনে কন্টেন্টটা আপনি নষ্ট করে ফেলছেন। আবার কয় নষ্ট করি ফালাইছি। একজন মানুষ মরি গেছে, আরো তোমরা কন্টেন্টের চিন্তায় তোমরা কিতা করা, লাশের ফটো তুলরায় দুইটা টেকার লাগি। তোমরা তো মানুষ নামের কলঙ্ক। ও মানুষ, বন্ধ কর। আল্লাহ, বেবি, দেখো না, মোবাইলটা ফেলে দিয়েছি, এত সুন্দর একটা। চুপ! দেখরায় নানি, তারার এখন রবিশ চেঞ্জ অই গেছে, ফিরতেও পারে, মুখ বন্ধ করো। কিতা কইলে? রবিশ পাল্টি গেছে। এই, রবিশর দেখছত কিতা? ও তুমরার লাখান কিছু কন্টেন্ট ক্রিয়েটরর কারণে হুরু হুরু বাইচ্চাইন, ছোট ছোট বাইচ্চাইন মোবাইল লইয়া আস্তা দিন কন্টেন্টর পাগলর নিশা থাকে, বিভিন্ন ভিডিও বানাইতো, লেখাপড়া কুন্তা করে না। তুমরা আমরার অত সুন্দর গাঁওটারে নষ্ট করছো। আর কইরে রবিশ পাল্টি গেছে। আইজ দেখবে তুমরারে আমরা কিতা করি। তুমরারে এমনে ছাড়তাম নায়। ই ফুড়ির তো মা বাপ এখনো আইছে না। অখন বাড়িত লইয়া যাইমু। পুলিশরে ফোন দিমু, পুলিশ আইবো, পুলিশ আওয়ার পরে তুমরার বিচার অইবো। তুমরা অশুদ্ধ ধারায় কন্টেন্ট বানাইয়া মানুষরে বিভ্রান্তিত কররায়। যুদি শুদ্ধ ধারায় কন্টেন্ট বানাইতায়, তাইলে আইজ ই ফুরিটা মরে না। তুমরার দেখাদেখি কন্টেন্ট বানানিত গিয়া অউ ফুরিটা আইজ আত্মহত্যা করতে অইতো অইবো। কিন্তু এর দায়ী তুমরা। আল্লাহ বেবি, দেখো না কি সব উল্টা। চাচাজি, আমরা দায়ী কিলান? আপনার ফুয়া আপনে একলগে মাতিরা, আমরা কিতা করতাম? আমরা তো দুইটা টেকা রুজি করার ধান্দায় আমরা জামাই বউয়ে অউ কন্টেন্ট বানাইছি। আমরা তো খারাপ কিচ্ছু করছি না বা কেউরে আমরা বাদ কিচ্ছু শিখাইছি না। আমরা জামাই বউ আমরার অবস্থায় চলছি। কে জাইন্না বই রইছে যে তাই মরি যাইবো, তাই ই ফাঁস লাগানির ভিডিও করাত যায় কিতার লাগি? চাচা, তারার কারণে আইজকে এলু মরছে, জানইন নি? তারা আপনারে লইয়া ভিডিও করিয়া, তারার ভিডিও ভাইরাল অইছে। এখন তাই কইছিল ভাইরাল চাচার লগে ভিডিও করতো, আপনে তো করছইন না। তাই কইছিল অলা রশি লাগাইয়া গলাত ফাঁস লাগার অভিনয় করবো, আর বাদে আপনে আইবা, আর আমি তাইরে ভিডিও বানাই দিতাম। সারা দোষ তারার চাচা, তারারে কিন্তু ইলা ছাড়বা না, আমি কইয়া দিলাম। না বেটা, তারারে ইলা ছাড়ি দিমু কিলা? তারার শাস্তি অইতে অইবো। আর ই দুনিয়ার মাঝে কিতা কন্টেন্ট মাইনষে বানার না, সুস্থ ধারার কন্টেন্ট বানার। ইগু দেখিয়া মাইনষে অনেক কিছু শিখার আছে, শিখতো পারে। আর তুই বানার! আমাদের কোনো দোষ নেই আঙ্কেল, প্লিজ আমাদেরকে ক্ষমা করুন। আবার মাতরে নি ক্ষমা করি, তুমরার ক্ষমা আবার কিতারে? তুমরা কিতা করছো? আস্তাটা গ্রামটারে নষ্ট করি বালাইছো। আর আমারে কিতা করছো তুমরা? তুমরা আমারে ভাইরাল বানাইছো। আইজ আমি আমার ফুয়া, বউ, বাচ্চা কুনুগির গেছে মুখ দেখাইতাম পারি না। তুমরা যুদি বালা জিনিস বানাইতায়, আমারে লইয়া বালা কিছু করতায়, তাইলে আমারও গর্ব অইতো। হকটা দেখিয়া তুমরা শিখার দরকার যে হেরা কিতা বানার, কিতা মাইনষরে উপহার দের। আর তুমরা কিতা, ফুরি একটা মারা গেছে, তুমরা আইয়া আবার কন্টেন্ট বানাইলে না। ছি, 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 ছি। এই। লজ্জা শরম বলতে কুনতা নাই তুমরার, হ্যাঁ? চাচাজি, আমি আজকে আপনারার কাছে মাফ চাইরাম, আমি কানো ধররাম, আমার জামাইও কানো ধরের। ধরো, আঙ্কেল, কানো ধরো। Uncle, I am extremely very sorry, uncle. This mistake, uncle. আবার ইংলিশ মাতরে নি, আবার ইংলিশ মাতরে নি। হ্যাঁ, এই ইতারে ইলা চালাইতো না, আব্বা, চালা বন্ধ। পুলিশও দেই, একটু বুঝাও না, সবটা বাড়াই দিব। এরা আমরার যুব সমাজটা নষ্ট করের।